열도 없고 가래도 없는데 기침만 계속 난다면 감기가 아닐 수 있습니다. 마른 기침은 가래 없이 건조하게 나는 기침으로 목을 자극하고 밤에 심해지는 경우가 많습니다. 2주 이상 기침이 지속된다면 감기보다는 다른 원인을 의심해야 합니다. 기침형 천식, 위식도 역류, 후비루, 혈압약 부작용 등 다양한 원인이 있습니다. 충분한 수분 섭취와 습도 유지, 자극적인 음식 피하기가 도움이 됩니다. 마른 기침이 오래 간다면 정확한 원인을 찾는 것이 회복의 시작입니다. 의학을 한입 크기로 메디 한입이었습니다.